আসসালামু আলাইকুম। Welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস থেকে এই মুহূর্তে যারা দেখছেন বা পরবর্তীতে যারা দেখবেন, সবাইকে সিলেটি চ্যানেলের পক্ষ থেকে স্বাগত। আপনাদের সাথে যুক্ত হয়েছি আমি মিনহাজ। বাংলাদেশ টাইম 2টা 46। কে কই থেকে যুক্ত হইছেন, প্লিজ কমেন্টস করে জানাইবা। আর আমার নেটওয়ার্ক ঠিক আছে নি, তাও জানাইবা। আমি যুক্ত হইছি মৌলভীবাজার থাকিয়া, মৌলভীবাজার জগন্নাথপুর এলাকা থেকে আমি যুক্ত হইছি। প্রবল বৃষ্টি দের আমরার মৌলভীবাজার, দীর্ঘ সময় ধরি বৃষ্টি দের, তো ভাবলাম যে আপনারারে দেখাইমু। আপনারা কোন এলাকা, কোন গ্রাম, কোন শহর, কোন জেলা, উপজেলা, কোন ডিস্ট্রিক্ট থাকিয়া যুক্ত হইছেন আমার লগে জানাইবা। আর আপনারার এলাকা কিংবা গ্রামে কিংবা শহরে মেঘ দের নি, বৃষ্টি দের নি, তাও জানাইবা প্লিজ। একজন ভাইয়ে একটু কমেন্টস করে জানাইবা আমার নেটওয়ার্ক এবং সাউন্ড ঠিক আছে নি। আর কে কই থাকি যুক্ত হইছেন প্লিজ কইবা, আপনারার এলাকা কিংবা শহরে মেঘ দের নি জানাইবা। আজকে প্রচুর গরম আছিল, প্রচুর গরম দেওয়ার পরে আল্লাহ পাক রাব্বুল আলামিন রহমতর বৃষ্টি দিছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মাশাআল্লাহ। অনেক গরম আছিল আজকে। তো এখন রাইত 2টা, প্রায় 3টার কাছাকাছি, 2টা 47 মিনিট বাজে। এখন ঘুমার সময়, প্রায় অনেক মানুষ ঘুমো হয়তো। আর আমরার এদিকে কারেন্ট নাই, তো ভাবলাম যে আপনারার লগে কিছু সময় মাতমু আর আপনারারে দেখাইমু আমরার মৌলভীবাজার যে প্রবল বৃষ্টি দের। ও যুক্ত হইলাম লাইভও। তো কে কই থাকি দেখরা প্লিজ জানাইবা। আর আমার একজন ভাইয়ে যারা যুক্ত হইছেন, একজন ভাইয়ে কমেন্টসে জানাইবা আমার নেটওয়ার্ক এবং সাউন্ড ঠিক আছে নি প্লিজ। আর আপনারার এলাকা কিংবা শহর কিংবা গ্রামে মেঘ দের নি তাও জানাইবা। আর আপনারার অবস্থা কিতা, আছইন নি বালা? আর আলহামদুলিল্লাহ আমি আছি বালা। দেশ বিদেশ থাকি যে যেখান থাকি দেখরা, আপনারা কমেন্ট করে জানাইবা, আপনারার লগে একটু সময় মাতমু। আর আপনারার অবস্থান, যে জায়গাত অবস্থানরত আছইন, আপনারা কোন অবস্থা আছইন জানাইবা। আমি বাংলাদেশ থাকি যুক্ত হইছি, মৌলভীবাজার শহর থাকি। সাহেল মাহমুদ, ধন্যবাদ ভাইরে, কমেন্ট করছইন, ঠিক আছে নেটওয়ার্ক, ধন্যবাদ। আর আমি বাংলাদেশ থাকি যুক্ত হইছি, যারা প্রবাসে দেখরা, প্রবাস থাকি দেখরা, সবাইরে আমার পক্ষ থাকি সালাম, আসসালামু আলাইকুম। আর যারা বাংলাদেশ থাকি দেখরা, তাদেরকেও সালাম, আসসালামু আলাইকুম রহমতুল্লাহ বরকাতু। দেখরা নি, দাগও দের আকাশে, তারপরে ঝিলকিও দের। আর কারেন্ট নাই হিসাবে আন্দার, তো আপনারা আমার মাত বুঝরা নি তাও জানাইবা। ইনশাল্লাহ আপনারার লগে মাতমু। আর আপনারা যে জায়গাত অবস্থান আছইন, আপনারা কিতা কররা, আছইন নি বালা, আপনারার শরীর আছে নি বালা, এবং আপনারার ফ্যামিলির সব আছইন নি বালা তাও জানাইবা। আলহামদুলিল্লাহ আমি বালা আছি, আমার সবই বালা আছইন। আর কারেন্ট নাই, তো ভাবলাম একটু সময় লাইভ দিমু আর আপনারারে মেঘ যে দের তাও দেখাইমু। তো দীর্ঘ সময় ধরি কারেন্ট নাই, আস্তা ঘুম ছাড়ছে আমারও, উঠিয়া দেখি প্রচুর পরিমাণর মেঘ দের। তো ভাবলাম আমরার দেশ বিদেশে যারা আছইন ভাইয়াইন্তরে দেখাইমু লাইভর মাধ্যমে। আর আপনারার জেলা উপজেলা, গ্রাম শহরে মেঘ দের নি তাও জানাইবা। দিনে এত পরিমাণর গরম আছিল, আল্লাহু আকবার, সহ্য করার মতন আছিল না। আর অবশেষে রাইত 2টার, 3টার কাছাকাছি, 1টা থাকি মনে হয় শুরু হইছিল বা 2টা থাকি শুরু হইছিল, ওরকম হইব, আমি ঘুমো আছলাম, কইতাম পারি না। ধন্যবাদ শফিকুল ইসলাম ভাইরে। শফিকুল ইসলাম ভাই কই থাকি যুক্ত হইছইন জানাইবা। ধন্যবাদ ভাইরে কমেন্টস করার লাগি। আমরার একজন সিলেটি চ্যানেলর পরিচালক আমরার লগে যুক্ত হইছইন শফিকুল ইসলাম ভাই, ধন্যবাদ ভাইরে। তানর এলাকা তো মেঘ দের। আর কে কই থাকি যুক্ত হইছইন প্লিজ কমেন্টসে জানাইবা। আর কইবা আপনারার এলাকাত বা গ্রামো মেঘ দের নি তাও জানাইবা। আর আপনারার অবস্থান কিরকম আছইন আপনারা তাও জানাইবা। ও দেখরা নি মেঘ দের যে, প্রচুর মেঘ দের। আর তারপরে আকাশে ডাকেরও, বড় বড় ডাক দের, তারপরে মাঝে মাঝে ঝিলকিও মারের, বুঝছইন নি? তো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, শুকরিয়া জানাই আল্লাহর দরবারো। আল্লায় আমরারে শান্তি করছইন এখন মেঘ দিয়া, এখন একটা ঘুম লাগবো আরামে, কারণ গরম দেওয়ার পরে যদি মেঘ দেয় আর ঠান্ডা বাতাস লাগে, তো অনেক আরামসে একটা ঘুম লাগে। কইতাম কিতা, মৌলভীবাজার সদর এরিয়া গ্যাসনগর, ইউপি শাহপুর গ্রাম থেকে। ধন্যবাদ, অসংখ্য ধন্যবাদ জানাইরাম আমরার সিলেটি চ্যানেলর অন্যতম পরিচালক শফিকুল ইসলাম ভাইরে। তাইন মৌলভীবাজার সদরের গ্যাসনগর ইউপি শাহপুর গ্রাম থেকে আছইন। আমরার লগে যুক্ত অইছইন জুনেদ আলী ভাই। আলহামদুলিল্লাহ, জুনেদ আলী ভাই, কিতা খবর, আছইন নি বালা? আর হিলালপুর মেঘ দের নি জানাইবা। কায়াল মাহমুদ, সিলেটি অনলাইন সহ অনেক চ্যানেলে কানেক্ট দিছি। ধন্যবাদ, ধন্যবাদ ভাইরে। আমার ভাই, খুব স্নেহের ভাই কায়াল মাহমুদ, ধন্যবাদ ভাইরে। তাইন ক্রস পোস্ট দিছইন, ধন্যবাদ জানাইরাম। আর কিতা অবস্থা কায়াল মাহমুদ, বালা আছো নি তুমি? আলহামদুলিল্লাহ ভাই, বালা আছি। তো আরো কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা, আর আপনারার এলাকাত বা গ্রামো মেঘ দের নি জানাইবা। ইনশাল্লাহ আমি আপনারার লগে আছি, কিছু সময় মাতমু। আর আমার লগে আপনারা কমেন্টসে মাতবা, ইনশাল্লাহ আমি রিপ্লাই দিমু। সিলেট মুখায় বৃষ্টি নাই ভাই। লায়েক, লায়েক আর ধন্যবাদ লায়েক ভাইরে। সিলেট মুখায় বৃষ্টি নাই ভাই, আমি মৌলভীবাজার থাকি যুক্ত অইছি ভাই, মৌলভীবাজার বৃষ্টি দের। কায়াল মাহমুদ, আলহামদুলিল্লাহ বালা আছি, আল্লায় বালা রাখতা দোয়া করি। আর মৌলভীবাজার খুব বেশি বৃষ্টি দের ভাই, দীর্ঘ সময় ধরি দের, প্রায় মনে হয় ঘন্টা প্লাস অইব। কারেন্ট নাই, তোমার আছে নি? না ভাই, জুনেদ আলী ভাই, কারেন্ট নাই ভাই। আইন্দাইর গুন্দাইর লাইভো যুক্ত অইছি আমার মোবাইলর ফ্ল্যাশ দিয়া। ভাবলাম যে আমার সিলেটি চ্যানেলর যারা আছইন, যারা সবসময় লাইভ দেখইন, আমরার লাইভ দেখার লাগি অপেক্ষায় থাকইন, ভাবলাম যে তারার লগে কিছু সময় মাতমু। মেঘ যে দের মৌলভীবাজার দেখাইমু একটু সময়। কারেন্ট আইছে না, দীর্ঘ সময় ধরি মেঘ দের। আর এখন খুবই বালা লাগের, আল্লায় চাইলে এক মুহূর্তে, আল্লায় চাইলে দুনিয়ারে একবারে কিতা করতে পারইন, তুফান তুলতে পারইন দুনাই গরম দিয়া, আবার এক মুহূর্তে চাইলে ঠান্ডা করতে পারইন। আল্লাহর লীলা খেলা কেউ বুঝে না ভাই, বুঝছইন নি? আল্লায় চাইলে দুনিয়ায় 1 মিনিটেই গরম করতে পারইন, আবার ঠান্ডা করতে পারইন। অউ দেখছইন নি, সারাদিন গরম দিছে, কিন্তু এখন ঠান্ডা মনে হয়, কিছু সময় মেঘ দিছে, দিতেই এখন ঠান্ডা অই গেছে। বালা লাগের, এখন একটা ঘুম লাগবো রে বা, বুঝছইন নি? লাইভ শেষ করিয়া একটা ঘুম দিমু আকি আরামসে, আল্লায় যদি তৌফিক দেইন ঘুমর। তো আরো যারা জয়েন অইছইন, জানাইবা আপনারা কে কই থাকি আমার লগে যুক্ত অইছইন, আর আমি আপনারার লগে যুক্ত আছি মিনহাজ, সিলেটি চ্যানেলর একজন প্রতিনিধি মিনহাজ আপনারার লগে যুক্ত আছি। আর সবসময় আপনারারে সিলেটি চ্যানেলর মাধ্যমে চাই বালা কিছু দেখাইতাম, তো ইনশাআল্লাহ সবসময় বালা কিছু পাইবা সিলেটি চ্যানেলর মাধ্যমে। ভাই, সিলেটি চ্যানেলও অনেকে দেখরা, সবার উদ্দেশ্যে কিছু কইবা। সিলেটি চ্যানেলর যারা ফলোয়ার্স আছইন, আপনারা আছইন নি বালা জানাইবা। আর আপনারা আমরারে সাপোর্ট করইন দেখিয়াউ আমরা এত দূর হাঁটি হাঁটি পা পা করি করি আগুয়াইছি আমরার সিলেটি চ্যানেল। আর সবসময় আপনারারে সিলেটি চ্যানেলে বালা কিছু দেখানির চেষ্টা করে। যারাই যুক্ত অইছইন সিলেটি অনলাইন, সিলেটি চ্যানেল বা বিভিন্ন চ্যানেল থাকি যারা যুক্ত অইছইন আমার এই লাইভো, আপনারারে অসংখ্য ধন্যবাদ জানাইরাম। আর আপনারা সাপোর্ট করইন দেখি আমরা এই পর্যন্ত আইছি সিলেটি চ্যানেল। ইনশাল্লাহ আগামীতেও সাপোর্ট করবা, যাতে আমরা বড় একটা পরিবার অইতাম পারি সিলেটি চ্যানেলর মাধ্যমে। অনলাইন থেকে অনেক দেখরা, সবার উদ্দেশ্যে কইবা। সিলেটি অনলাইন থেকে যারা যুক্ত অইছইন, সিলেটি অনলাইন থেকে যারা যুক্ত অইছইন, তাদেরকেও ধন্যবাদ জানাইরাম। আর আপনারা সিলেটি অনলাইন এবং সিলেটি চ্যানেল যুক্ত অইন বা সবসময় সাপোর্ট করইন দেখি আমরা এই পর্যন্ত হাঁটি হাঁটি পা পা করি দীর্ঘ বছর, অনেক বছর আমরা পাড়ি দিছি সিলেটি চ্যানেলর মাধ্যমে। আর সিলেটি চ্যানেলে অনেক কিছু দেখাইছে, আপনারারে দেখানির চেষ্টাও করইন বালা বালা। আমরার প্রতিনিধি অকলতে সিলেট, মৌলভীবাজার, শ্রীমঙ্গল, তারপর জুড়ী, বড়লেখা, বিভিন্ন জেলা থাকি আমরার প্রতিনিধি অকলতে আপনারারে বালা কিছু সবসময় তুলিয়া ধরইন চ্যানেলর মাধ্যমে। ইনশাল্লাহ আগামীতেও আপনারারে বালা কিছু তুলিয়া ধরবা। আর আমি আজকে আপনারারে দেখাইরাম, অউ দেখরানি আকাশে কি বড় একটা কিতা দিছে। আমিও আপনারার লগে অখন যুক্ত অইছি, তো ভাবলাম যে আপনারারে দেখাইমু মেঘ যে দের আমরার মৌলভীবাজার। আর আপনারার এলাকা কিংবা শহরো মেঘ দের নি, তাও জানাইবা। আর যারা যুক্ত অইছইন এখন, সবাইরে ধন্যবাদ জানাইরাম। আর যারা পরবর্তীতে যুক্ত অইবা, তাদেরকেও ধন্যবাদ জানাইরাম। আর আশা করি সবাই আছইন বালা, আলহামদুলিল্লাহ আমিও আছি বালা। আর প্রচুর পরিমাণর বৃষ্টি দেওয়ার পরে এখন একটু হালকা থামছে মেঘ, বুঝছইন নি? একটু হালকা থামছে। তো দীর্ঘ সময় ধরি মেঘ দের, তো এখন একটু হালকা থামছে। এখন মেঘ হালকা হালকা পড়ের, আর ডাক দের, আকাশে ডাক দের। যেবা যারা যুক্ত অইছইন আর যারা কমেন্টস করছইন, সবাইরে আমি ধন্যবাদ জানাইরাম। আপনারা গভীর রাইত, এখন রাইত বাজে প্রায় 3টা, 4 মিনিট কম, 3টাই বাজে। আমরার লগে যুক্ত অইছইন সায়েদা সীমা মিথুন। ধন্যবাদ সায়েদা সীমা মিথুন আপুরে। আপু কিতা কররা, আছইন নি বালা? আর আপনার পরিবার আছইন নি বালা জানাইবা। ধন্যবাদ জানাইরাম আপুরে, ইতালি থাকি যুক্ত অইছইন আমরার লগে। আমরার শ্রদ্ধাভাজন আপু একজন, সীমা মিথুন, সৈয়দা সীমা মিথুন। মোহাম্মদ আব্দুল কাদির ভাই, ধন্যবাদ মোহাম্মদ আব্দুল কাদির ভাইরে আমরার লগে যুক্ত অওয়ার লাগি। আলহামদুলিল্লাহ ভাই, কিতা কররা, আছইন নি বালা জানাইবা, আপনে বালা আছইন নি? সীমা মিথুন আপু, আপনে আছইন নি বালা জানাইবা। তো আর কে কই থাকি যুক্ত অইছইন জানাইবা, আর আপনারার এলাকা কিংবা শহরো মেঘ দের নি, প্লিজ কইবা, বুঝছইন নি? তো আমরা বুঝতাম পারমু যে আপনারার অবস্থান কোন অবস্থায় আছে, বালা অবস্থায় আছে নি না মেঘ দের, বৃষ্টি অর, জানাইবা আমরারে প্লিজ। তো আমরা বুঝতাম পারবো। আর যেরা প্রবাসে আছইন, আপনারা কোন অবস্থায় আছইন ভাইয়াইন জানাইবা, তো আমরা বুঝতাম পারমু। আলহামদুলিল্লাহ ভাই আছি বালা, আলহামদুলিল্লাহ আমরাও বালা আছি। আর বালা থাকতা, সবসময় দোয়া করি আপনারার পরিবার পরিজন নিয়া বালা থাকতা। যেহেতু দেশ ছাইরা বিদেশ গেছইন, প্রবাসর জমিনো আছইন, আল্লায় বালা রাখতা, সবসময় সুস্থ রাখতা দোয়া করি। আমরার লাগিও দোয়া করবা। আমার ভাইয়াইন আর কে কে যুক্ত অইছইন কই থাকিয়া জানাইবা। আপনি বালা আছইন নি ভাই? আলহামদুলিল্লাহ ভাই, আলহামদুলিল্লাহ বালা আছি। আল্লায় বালা রাখছইন আপনারার দোয়ায়। আলহামদুলিল্লাহ বালা আছি। আমরার লাগি দোয়া করবা, আমরাও দোয়া করি আপনারার লাগি। প্লিজ আমার ভাইয়াইন আর কে কই থাকি যুক্ত অইছইন, প্লিজ কমেন্টসে জানাইবা। আর কইবা আপনারার অবস্থান কোন অবস্থায় আছে, মেঘ দের নি আপনারার এলাকাত কিংবা গ্রাম কিংবা শহরো মেঘ দের নি জানাইবা। তো আমরা বুঝতাম পারমু, বা যারা জয়েন অইছইন তারাও বুঝতে পারবা কোন কোন জেলা, কোন কোন এলাকায়, কোন কোন গ্রামো মেঘ দের। কিন্তু মৌলভীবাজার, বর্তমান মৌলভীবাজার জগন্নাথপুর থাকি যুক্ত অইছি। তো মৌলভীবাজার মেঘ দের এবং মৌলভীবাজার বিভিন্ন গ্রামো মেঘ দের। আমরা ইতিমধ্যে খবর পাইছি গ্যাসনগর মেঘ দের, ইলালপুর মেঘ দের, শাহপুরও মেঘ দের। তো আমরা ইতিমধ্যে খবর পাইলিছি আমরার মৌলভীবাজারর। তো আর যারা যুক্ত অইছইন মৌলভীবাজার জেলার, আপনারা বিভিন্ন গ্রামর খবর কইবা এবং আরও যারা যুক্ত অইছইন বিভিন্ন জেলা থাকিয়া, তারাও আপনারার এলাকার কিংবা শহরর খবর কইবা আমরারে। আমরা জানিলিতাম পারমু আপনারার অবস্থান, যে কোন অবস্থায় আছে বর্তমানে। আর আমরা তো, আমি এখন আপনারারে মৌলভীবাজারর খবরটা দিলাম। মৌলভীবাজার প্রবল বৃষ্টি আছিল, এখন আলহামদুলিল্লাহ, শুকরিয়া আল্লাহর দরবারো, এখন কিছুটা নীরব অইছে মেঘ। তো নীরব থাকায়, আমি মৌলভীবাজার থাকি, সৈয়দ জুনেদ আলী ভাই তাইন মৌলভীবাজার থাকি আমরারে, মৌলভীবাজার হিলালপুর থাকি যুক্ত অইয়া আমরারে হিলালপুরর খবর দিলাইছইন। মৌলভীবাজার হিলালপুর কইছইন মেঘ অর। ধন্যবাদ ভাইরে। আরো যারা যুক্ত অইছইন আপনারার এলাকার খবর কইবা প্লিজ। আমরা বুঝিলিতাম পারমু, যেহেতু আমি লাইভো যুক্ত অইছি, আর বুঝিলিতাম পারমু আপনারার এলাকাত কোন কোন জেলা, কোন কোন গ্রামো, কোন কোন শহরো মেঘ অর, তা আমরা বুঝিলিতাম পারমু। যেহেতু এটা সিলেটি চ্যানেল লাইভ দিরাম, আর ধরিলাইন একটা খবর, একটা নিউজ মনে করিলাইন, আর নিউজ হিসাবে জানতাম পারিলাইমু আমরা। আমরা সিলেটি চ্যানেলর মাধ্যমে নিউজই দেই আমরা সবসময়। তো মৌলভীবাজারর খবরটা আপনারারে জানাইলিছি, যারা যুক্ত অইছইন সবে জানিলিছইন, আর যারা পরবর্তীতে যুক্ত অইবা তারাও জানিলিবা যে আজকে মৌলভীবাজার প্রবল বৃষ্টি অইছে। তো প্লিজ যারা যুক্ত অইছইন আপনারা কইবা, আর যারা বাইরা দেশো আছইন আপনারা বালা আছইন নি, বা কে কই থাকি যুক্ত অইছইন বাইরা দেশ থাকিয়া জানাইবা। প্রবাসী যারা আছইন সবাইরে কৃতজ্ঞতা জানাইরাম এবং সালাম জানাইরাম। আপনারারে আমরা সবসময় দেখি না, তো লাইভর মাধ্যমে আমরা জানতাম পারি যে আপনারা কে কোন দেশো আছইন বা কোন অবস্থায় আছইন। তো আপনারা কইবা, আর যারা বাংলাদেশো থাকি যুক্ত অইবা, তারার প্রতিও সম্মান, ভালোবাসা, শ্রদ্ধা রইল। আর সবসময় সাপোর্ট করবা আমরার সিলেটি চ্যানেলরে, যাতে আপনারার সাপোর্টে আরও বহু দূরে এগিয়ে যাইতাম পারি আমরা। আর আপনারারে সবসময় নিউজ দিতাম পারি, বালা বালা নিউজ অকল দিতাম পারি সিলেটি চ্যানেলর মাধ্যমে। সিলেটি চ্যানেলে খালি নিউজও দেয় না, অসহায় রুগী অকলতরও কাজ করে সিলেটি চ্যানেল, সিলেটি অনলাইন বা বিভিন্ন চ্যানেল যেগুলা আমরার আওতাধীনে আছে। আমরা সবসময় চাই অসহায় মানুষর পাশে দাঁড়াইতাম এবং বালা কিছু তুলিয়া ধরতাম এই সিলেটি চ্যানেলর মাধ্যমে। আর এই সিলেটি চ্যানেলে অনেক অসহায় রুগী অকলতর চিকিৎসা, তারপরে মসজিদর টাকা অনেক তুলিয়া দিছে, বুঝছইন নি? এই সিলেট সিনেমার মাধ্যমে অনেক কিছু উপকার অইছে, অনেক মানুষর উপকার অইছে, অনেক মসজিদর উপকার অইছে, মানে সামাজিক কাজর যেগুলা উপকার অয়, এইগুলা এই সিলেটি চ্যানেলর মাধ্যমে অইছে। আলহামদুলিল্লাহ, আপনারা সাপোর্ট করলে আমরা সিলেটি চ্যানেল আরো বহু দূর এগিয়ে যাইতাম পারমু। আপনারার সাপোর্ট চাই, আর আপনারার দোয়া, আপনারার সহযোগিতা এবং আপনারার সুপরামর্শ আমরা চাই। কোন জায়গায়? সোহাগ আহমেদ ভাই, সোহাগ আহমেদ ভাই, আমি মৌলভীবাজার জগন্নাথপুর থাকি যুক্ত অইছি আপনারার লগে। আপনে কই থাকি আমার লাইভটা দেখরা, প্লিজ কইবা। সোহাগ আহমদ ভাই আমারে জিকাইরা আমি কোন জায়গা থাকি মাতরাম। আমি মৌলভীবাজার জগন্নাথপুর এলাকা থাকি মাতরাম ভাই আপনার লগে লাইভো। আর আপনে কই থাকি যুক্ত অইছইন, প্লিজ কইবা। তো যেবা যারা যুক্ত অইছইন সবাইরে ধন্যবাদ জানাইরাম। আর যারা যুক্ত অইবা পরবর্তীতে আপনারা কইবা যে কে কই থাকি যুক্ত অইছিলা, আর কমেন্টস করবা, শেয়ার দিবা, আমার এই ভিডিওটা বেশি পরিমাণে শেয়ার দিবা, সবাইরে দেখার সুযোগ করি দিবা। আমরার মৌলভীবাজার যে আজকে প্রবল বৃষ্টি অইছে, আর সবসময়ই চাই ভালা কিছু দেখানির লাগি। এখন মেঘ কমি গেছে, আশা, মেঘ কমি গেছে, এখন অউ দেখরা নি জিলকি দিছে, দেখছইন নি? মানে আকাশ কম্পিত কম্পিত অইয়া জিলকি দেয়। আল্লায় আমরারে সাহায্য করতা। কাতার থাকি ধন্যবাদ সোহাগ আহমেদ ভাইরে, তাইন কাতার থাকি দেখরা, তাইন বাংলাদেশো নায়, আমরার একজন রেমিটেন্স যোদ্ধা, তাইন বাংলাদেশ থাকি যুক্ত অইছইন না, তাইন কাতার থাকি যুক্ত অইছইন। আর ধন্যবাদ ভাইরে, অউ দেখরা নি, আমার বালতি পড়ি গেছে। কাতার থাকি যুক্ত অইছইন ভাই, মেঘ দের নি? জি অয় ভাই, মেঘ দের। আসলে যারা প্রবাসো আসলে তারা মাতৃভূমির যে মায়া ভালোবাসা, আর মাতৃভূমি থাকি যদি কেউ সিলেটি ভাষায় মাতে বা যে কুনু ভাষায় মাতইন বাংলাদেশো থাকিয়া, তারার মনটা জুড়াই যায়, কারণ তারা বাংলাদেশর কেউরে দেখে না এবং ভাই বোন আত্মীয় স্বজন থইয়া যাইন গি তারা প্রবাসো, তারা কেউরে দেখতে পায় না। কিন্তু যদি বাংলাদেশ থাকি কুনু একটা নিউজ বা কুনু একটা লাইভর মাধ্যমে খবরাখবর দেওয়া অয়, তারা খুব শান্তি পায় বা তারা খবরটা পায়, তারার ভালা লাগে। তো আসলে সকল রেমিটেন্স যোদ্ধার লাগি আমার ভালোবাসা, শ্রদ্ধা থাকবো এবং দোয়াও থাকবো ইনশাআল্লাহ। আপনারার সুস্বাস্থ্য কামনা কররাম আমি। আর ধন্যবাদ সোহাগ আহমদ ভাই। আর কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা, বা জয়েন যারা অইরা কইবা আমারে, বাংলাদেশ থাকি যুক্ত অইছইন নি না বাইরা দেশ থাকি যুক্ত অইছইন, তো আমি জানি দিতাম পারমু। আমার ভাইয়ে কাতার বড় মিস করিয়ার। আমরাও আপনারারে মিস কররাম ভাই। যারা প্রবাসো গেছইন, নিজর আত্মীয়, ভাই, বন্ধু, সকলরেই মিস করি। যারার লগে দীর্ঘদিন যাবত আমরা চলাফেরা করছি, তারা এখন বাইরা দেশো। নিজর ফ্যামিলি মেম্বারও একজন আছইন বাইরা দেশো, সৌদি আরব, আল্লাহর বাড়ি। তো সকল প্রবাসীর লাগি দোয়া রইলো। আর অনেক মায়ার মানুষ অকল বাইরা দেশো গেছইন, আসলে তারারে খুব মিস করি। যখন ইতালি থাকি আমরার লগে যুক্ত অইছইন সিলেটি চ্যানেলর ভাইস চেয়ারম্যান সৈয়দ শাহেদ আলী ভাই, ইতালি থাকি তাইন দেখরা, ধন্যবাদ ভাইরে। আর ভালা আছইন নি ভাই জানাইবা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আর যারা প্রবাসো গেছইন, অনেক মায়ার মানুষ, অনেক অনেক প্রিয় মানুষ অকল যারা বাইরা গেছইন, যারারে সবসময় যারার পাশে বইতাম, যাইতাম, তারারে এখন দেখা অয় না, কিন্তু তারার অনেক স্মৃতিময় মুহূর্ত তারার লগে কাটানির ইতা মনো অয়। কিন্তু তারারে মিস করি আমরা। আর ইনশাআল্লাহ কুনু একদিন তারা দেশো আইলে অবশ্যই দেখা অইবো। তো সকল প্রবাসীর লাগি দোয়া করি আমরা মন থাকি সবসময়, বাংলাদেশ থাকি দোয়া করি আল্লায় যাতে তারারে সুস্থ রাখইন এবং কম দিনে বেশি টেকা রুজি করাই আল্লায় যাতে বাংলাদেশো আবার আমরার সামনে তারারে সহি সালামতে ফিরাই আনইন। ভাই আমার ঘুম অইছে। জি অয় ভাই, আরামে ঘুম অইবো, মেঘ দেওয়ার পরে আরামেই ঘুম লাগে। আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া। আল্লায় দীর্ঘ সময় গরম দেওয়ার পরে এখন মেঘ দিছইন, এখন ঠান্ডা অইছে কিছুটা, আর মেঘ কমি গেছে। এখন খালি ডাক দেরও, আকাশে ডাক দের, আর আকাশর অবস্থা তেমন একটা ভালা নায়, খালি ডাক দের, বড় বড় ডাক দের। আর মেঘ কমছে এখন, আলহামদুলিল্লাহ। আল্লাহ যাতে আমরারে শান্তিতে রাখইন, দোয়া করবা, হেফাজতে রাখইন, বড় বড় বিপদ আপদ থাকি আল্লায় আমরারে মুক্ত করতা এবং হেফাজত রাখতা, দোয়া করবা। আমরাও আপনারার লাগি দোয়া করি। যারা প্রবাসো আছইন, আপনারা খেয়াল করি কাম কাজ করবা, দেখিয়া শুনিয়া কাম কাজ করবা, যাতে আল্লায় আপনারারে হেফাজতে রাখইন। আর দোয়া করি ভাই, আল্লায় ভালা রাখতা আপনারারে। আর কে কই থাকি যুক্ত অইছইন, প্লিজ কমেন্টসে জানাইবা। আর কইবা আপনারার অবস্থান কোন অবস্থায় আছে, যেহেতু যুক্ত অইছইন কইবা, তো আমরা জানিলিতাম পারমু, কমেন্টসর মাধ্যমে জানিলিতাম পারমু যে আপনারার এলাকা কিংবা শহর কিংবা গ্রামো যে মেঘর। আর আমি এখন এই মুহূর্তে আপনারার এই মৌলভীবাজারর খবরটা তুলিয়া ধরছি। মৌলভীবাজার আজকে প্রবল বৃষ্টি দের। 45 গরম চলের আমাদের, দোয়া করবা। আল্লাহু আকবার, 45 ডিগ্রি গরম দের কাতার। আল্লায় সাহায্য করতা ভাই, আপনারা তো বাইরা দেশো খুব কষ্ট কররা, জানি অনেকে কষ্ট কররা, কষ্ট করিয়া তারা বাড়ির টেকা পয়সা পাঠাইন, মা বাপরে খুশি করইন, ভাই বইনরে খুশি করইন। ভাই তুফান কমছে নি ওমান থাকি, পারভেজ আহমদ ভাই ওমান থাকি দেখরা, ধন্যবাদ ভাইরে। জি ভাই, তুফান কমছে, এখন একটু ডাকের, মেঘও কমি গেছে, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া। রুদ্র সিনহা, সুইজারল্যান্ড থাকি দেখলাম। রুদ্র সিনহা, ধন্যবাদ ভাইরে, তাইন সুইজারল্যান্ড থাকি আমরার লগে যুক্ত অইছইন। ভাই কমেন্টস করবা, ভালা লাগে ভাই, যারা প্রবাস থাকি আমরার লগে যুক্ত অইন, আমরারে কমেন্টস করি জানাইন যে আপনারা অউ দেশো, অউ দেশো, আলহামদুলিল্লাহ, শুকরিয়া ভাই। আপনার অবস্থা ভালা আছইন নি আপনে জানাইবা, আর আপনে কিতা কররা, আছইন নি ভালা, তাও জানাইবা। আর আপনারা সুস্থতা কামনা করলাম যত ভাই ইনতে প্রবাস আছইন। ধন্যবাদ ভাইরে, রুদ্র সিনহা এবং পারভেজ আহমদ ভাইরে, তারা দুইজনে কমেন্টস করছইন, একজনে সুইজারল্যান্ড থাকি আর একজন অইলো গিয়া ওমান থাকি দেখরা। ধন্যবাদ। আরও যারা যুক্ত অইছইন, প্লিজ কইবা, ইনশাল্লাহ আমি আপনারার লগে কমেন্টসে মাতমু। আপনারা কে কই থাকি যুক্ত অইছইন জানাইবা। আর ভালা লাগে যারা যুক্ত অইয়া কইরা যে আপনারা অউ দেশো, অউ দেশো আছইন, বুঝছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আপনারার লাগি দোয়া করি যারা প্রবাসো আছইন, বুঝছইন নি? অউ দেখরা নি, বড় বড় আকাশে ডাক দের, আল্লায় হেফাজত করতা, আমরারে দোয়া করবা। তারপরে সুহাগ। আর আপনার মৌলভীবাজার কোন গ্রাম? সোহাগ আহমদ ভাই, ইটা অইলো মৌলভীবাজার জগন্নাথপুর এলাকা। গ্রামর নাম অইলো জগন্নাথপুর, মৌলভীবাজার শহর থাকিয়া প্রায় 1 কিলো জাগা জগন্নাথপুর, বুঝছইন নি? 1 কিলো জাগা, বেশি দূর না, 10 টেকার ভাড়া। আমি কুলাউড়া, আপনার বাড়ি কুলাউড়া? কুলাউড়া তো আমরার মৌলভীবাজারর আওতাধীন অই উপজেলা, কুলাউড়া উপজেলা থাকি আপনার বাড়ি। আর আমরা অইলাম গিয়া মৌলভীবাজার। ধন্যবাদ ভাইরে। আর কে কই থাকি যুক্ত অইছইন, প্লিজ কমেন্টস করি জানাইবা। আর যারা প্রবাস থাকি যুক্ত অইছইন, আমার ভাইয়াইন, আপনারাও কইবা, আপনারা কোন থাকি দেখরা, কোন দেশ থাকি দেখরা, জানাইবা। ইনশাল্লাহ আমি আপনারার লগে আছি। আর প্রচুর পরিমাণর মেঘ আছিল, প্রায় মনে হয় 1:30টার পর থাকি বা 2টা থাকি শুরু অইছিল মনে হয় মেঘ, কারেন্ট নিছে গিয়া। আর এখন মোটামুটি এখন স্থির অইছে মেঘ, আলহামদুলিল্লাহ। একটু একটু মেঘ দের আর কি, তেমন না, আগর মতন নাই, কমি গেছে এখন। ধন্যবাদ জানাইরাম আমি আবারও যারা যুক্ত অইছইন এখন, আর যারা যুক্ত অইয়া বারই বারই গেছইন গি, সকলরে ধন্যবাদ জানাইরাম। যারা পরবর্তীতে যারা আবার যুক্ত অইবা, আমার এই লাইভটা দেখবা, সকলরে ধন্যবাদ জানাইরাম। আর ভালা লাগে আপনারা যখন কমেন্টস করইন বিভিন্ন জায়গা থাকি, বিভিন্ন দেশ থাকিয়া, ভালা লাগে। আর আপনারার লগে মাততেও ভালা লাগে, কারণ অনেক আছে কামো কাজো থাকইন, আবার অনেক আছইন ফ্রি থাকইন, আর অনেক আছে হয়তো ফ্যামিলি বা পরিবারর লগেও মাতো থাকইন, যারা প্রবাসো আছইন। আর বাংলাদেশর মানুষ তো এই টাইমে ঘুমো থাকে, এখন অনেক মানুষই ঘুমো। তা কিছু মানুষ আছইন যে আছইন সজাগ, আর বেশিরভাগ মানুষই ঘুমো বাংলাদেশো। আর প্রবাসো তো আমরার লগে মিলে না টাইম, হয়তো অনেকর বাজে এখন, অনেকর প্রবাসো হয়তো রাইত এখন, দিনও এরকম অবস্থায় আছে নাকি। যাই হোক, সবাইরে ধন্যবাদ জানাইরাম। আর আপনারা ভালা থাকবা, সুস্থ থাকবা। আমি আপনারার কাছ থাকি এখন বিদায় নিমু গিয়া, দোয়া করবা আমার লাগি, আমি আপনারার লাগি দোয়া করমু। এত সময় আপনারার লগে কথা কইছি আমি। বাড়ির সব ভালা নি? সোহাগ ভাই আলহামদুলিল্লাহ ভালা আছইন। আর এত সময় আপনারার লগে আমি কথা কইছি, আমি মিনহাজ, সিলেটি চ্যানেলর একজন প্রতিনিধি। তো ইনশাআল্লাহ আবারও কোনো একটা লাইভর মাধ্যমে আপনারার লগে যুক্ত অইমু। ভালা থাকবা, আসসালামু আলাইকুম।